तपाई सिक्किम सरकारबाट रिहा भएर आज धरान आउनु भएको छ, तपाईँको कस्तो रह्यो अनुभव, तपाईँको प्रतिक्रिया दिनुहोस् न। अब अनुभव त कस्तो भन्नु, अब भन्यो भने प्राय इमोसनल भइहाल्छु होइन, तर म त्यहाँसम्म चाहिँ पुग्दिनँ। जति रुने मैले तिन दिनसम्म रोएँ होइन, तर पनि यतिसम्म चाहिँ सिक्किमको मान्छेहरूले गर्दो रहेछ, यहाँ सबैलाई भनेको होइन कतिपयले यतिसम्म चाहिँ गर्नुहुँदो रहेछ भन्ने कुरा चाहिँ मैले थाहा पाएँ। मैले त यति माया गरेको थिएँ नि सिक्किमलाई, माया गरेर म घुम्न गएको कि एक्लै, म किन एक्लै गएको भन्दाखेरि चाहिँ पुरा ध्यान हुन्छ नि, अब लाइक राईहरू लिम्बूहरू अलिक मङ्गोलियनहरू बेसी छ हो, अनि अब त्यो भएको कारणले गर्दाखेरि उहाँहरूले चाहिँ पुरा मलाई माया गर्नुहुन्छ होला। हामी जस्तो नेपालीले माया गर्छौँ नि त सिक्किमको मान्छेलाई, त्यसरी नै गर्नुहुन्छ होला सोचिराखेको थिएँ, तर त्योभन्दा अलिकति डिफ्रेन्ट नै हुँदो रहेछ। यति धेरै यति बेसी टच गरिदिएको थियो नि होइन, त्यो मलाई मात्रै थाहा छ कि, अनि त्यही भएको कारणले अब मलाई चाहिँ गरिहाल्नु भयो, तर प्लिज अरूलाई त्यस्तो नगर्नु होला, बुझेर मात्रै गर्नु होला। अब थानामा लगिसकिसके पछाडि सिधै होइन टच गरिदिने, जे पाए त्यही भन्ने, एकदम म त डिप्रेसनमा, म हिजो रिहा भएर म यदि नेपालमा आएको भए साँच्चै म डिप्रेसनमा जान्थेँ कि, न मलाई फोन नबोल्नु दिन्छ, न मलाई ए उताको खबरहरू केही गर्न दिन्छ होइन, मलाई यति तनाव मात्रै दिने कि। अब हुन्छ नि कति पैसा लिएर तिमीले बोलेको, अरे अब आफ्नो चाडपर्व साकेलाई मनाउनु आउनु, साकेलाई मनाऊ आफ्नो चाडपर्वलाई होइन, अब हामीले माया गरौँ भन्दाखेरि त्यसमा के छ राजनीतिक होइन। तर पनि उहाँहरूले चाहिँ मलाई पैसा दिएर बोलेको, यहाँ त्यहाँ धेरै कुराहरू भन्नुभएको थियो होइन, कति दियो किन आएको इन्डिया होइन, हरेक कुराहरू भन्नुभएको थियो, तर पनि अब केही छैन, मैले जति भोग्ने भोगेँ क्या। तपाईँको के अरे एक कल मात्रै म घरमा इन्फर्म गर्छु भन्दा पनि दिनु भएन होइन, त्यो भएको कारणले मलाई, म चाहिँ उनीहरूलाई अहिले अब भन्छु कि मलाई त्यस्तो गर्नुभयो, आइन्दादेखि यसरी नै पर्यटनहरूलाई यस्तै गर्नुभयो, एउटा सानो सानो इस्युले अब म त्यहाँको केही जान्दिनँ, म नेपालकी पनि जान्दिनँ है, यो पोलिटिक्सहरूमा केही जान्दिनँ म भनेको, जो मान्छे राम्रो काम गर्छ उसलाई सपोर्ट गर्ने मान्छे हो क्या, एज अ हर्क साम्पाङ भयो, यस्तो हरेक हरेकजना मैले सपोर्ट गरिरहेको राखेको छु, त उनी उनीहरूलाई सपोर्ट गर्ने हो, म त्यो पोलिटिक्सतिर मलाई कुनै इन्ट्रेस्ट पनि छैन कि, तर उनीहरूले मलाई त्यहाँ जान्दै नजानेको ठाउँमा लगाइदियो होइन, मलाई एकदम धेरै दुःख लागिरहेको छ, यति दुःख लागिरहेको छ नि होइन, त अरूलाई चाहिँ त्यस्तो नगर्नु होला, म चाहिँ प्लिज नै भन्छु। अझै मेरो मेरो केसहरू अझै भएको छैन, अझै आउनुपर्छ भन्ने भन्दै थियो होइन, म चाहिँ बरु होस् जेसुकै होस्, तर म चाहिँ बाबा भनेर म त आएको क्या, मैले यहाँनिर पुऱ्याउन आउने दाईहरूले पनि मलाई पुरा सम्झाउनु खोजिराख्नु भएको थियो होइन, म त प्लिज लिभ लिभ होइन, मलाई केही नभन्नु प्लिज, तपाईँहरू जानु मलाई केही नभन्नु, अहिले त अब नेपालमा छु होइन, म ढुक्कसँगले म यहाँ जहाँ पनि बस्न सक्छु, तपाईँहरू जानु मलाई केही नभन्नु भनेको क्या होइन, अब पैसाहरू दिन जस्तो कुरा गर्दै हुनुहुन्छ होइन, अब हाम्रो सरकारलाई सबैजनालाई नराम्रो नभनिदिनुहोस्, अब भिडियो बनाउँछ भने उनीहरूलाई याद छ नि त, मलाई कति धेरै टर्चर गरेछ, म बनाउँदिनँ त भिडियो होइन, सबैजनाले मेरो लागि त्यत्रो पहल गरेर त्यत्रो भिडियो बनाएर त्यत्रो खोजी गरेछ भने म उहाँहरूको लागि त के हो या थाहा छ, त्यो भन्न पर्छ नि त होइन, तर पनि भनौँ न उनीहरूले मलाई त्यस्तो भन्दै थियो, सन्देश नराम्रो नदिनु होला, सिक्किमको बारेमा पनि केही कुराहरू राम्रो छरिदिनु होला भनेर रिक्वेस्ट गर्दै हुनुहुन्थ्यो, मलाई त प्लिज तपाईँहरू जानु कि जानु भनेर मैले त उनीहरूलाई पठाइदिएँ होइन, र अब म त्यही भन्छु सिक्किमको मान्छेहरूलाई, तपाईँहरू सबैजना नराम्रो हुनुहुन्न, तर कतिपय त्यस्ताहरू पनि रहेछन् होइन, कि जसले चाहिँ नेपाली बोलेर होइन, नेपाली बोल्ने मान्छे त नेपाली हो नि त, कि त उनीहरू अर्कै भाषा बोल्नु पर्ने हो नि त होइन, नेपाली बोलेर नेपालीलाई नै त्यस्तो विधि टर्चर गरेर त्यस्तो गर्दो रहेछ, त्यो त मैले भोगेको छु, तिन दिनसम्म सिधै लगेर जेलमा राखिदिएको क्या मलाई होइन, म यति बेसी मलाई टाउको दुखिरहेको थियो क्या रातभरि नसुतेर हो, भोलिपल्ट यति बेसी टाउको थिएर म एकछिन सुत्छु नि भनेको कि, बिहान बिहान पनि सुत्नु नपाउने रहेछ कि, छ बजी उता ठिङ्ग बस्नुपर्ने होइन, सबको पलेटी कसेर, अनि सिरक मलाई ल्याइदिएको सिरक पनि ओर्नु दिनुभएको थिएन, धेरै कुराहरू छ म त भन्नै सक्दिनँ क्या, हुन्छ नि मान्छेको मनमा छ होइन, अनि उहाँहरूले चाहिँ भन्नुहुँदै थियो के भन्छ अरे, अब त्यस्तो हुन्छ चेत्नुपर्छ, तर पनि बरु महसुस गर्नु नचेत्नु भन्छु क्या, महसुस गरेर पनि धेरै कुराहरू जानिन्छ नि त, चेत्नुपर्छ भन्ने छैन नि त होइन, त सबैजनाले चाहिँ भन्दै हुन्छ ठिकै छ केही छैन, मैले चेपिहालेँ होइन भोगिहालेँ, तर पनि म चाहिँ हामीले कति धेरै सपोर्ट गर्छौँ नि त, एज अहिले सिक्किमको चेली हुनुहुन्छ होइन, केही गर्छु भनेर दबाई सपमा आएको छ, हामीले हाम्रै के भन्छ अरे प्रयास दाई हुनुहुन्छ नि, यता प्रयास दाई विनोद दाईहरू हुनुहुन्छ, उहाँहरूले जति हामीले सपोर्ट गरेको नि त्यति हामीले मोनिकाले पनि सपोर्ट गरेको नि त, त्यो कुरा उनीहरूले किन बुझेन, म त 1,00,000 फलोअर्स भएको मान्छे हो नि त, मैले नेपालमा गएर त्यहाँ मलाई कति टर्चर गरेको छ त्यो कुरा त मैले आएर भन्थे
ันตัวบ้านสักปัจจัยนี่ก็คือสิ่งที่ก็มาสิ่งก็ที่สมัยเจ้าหนุ่มสาวนี่คุณเอาหน้าเลยพูดเจน่าเกิดตัวคุณอาเจที่บ้านมาเลยตอนมาที่ตอนดีโอเคนะรามรักขานุเดียนะรามรักสุขุเดียนะสิ่งที่คุณเอาบ้านเนี่ยบ้านเนี่ยตัวเดี๋ยวแต่ criminal like just ก่อสร้างเนี่ยนะมอเตอร์ก่อเรื่องก็มันเชื่อเดี๋ยวแต่บ้านนี้นะเกี่ยวกับอะไรตัวเกี่ยวชัวร์เรื่องถูกลูกการ์ดก่อเรื่องก็มันเชื่อ just ตัวเป็นแบบก่อนมาแล้วเป็นเจ้าสิ่งก่อนอยู่ไม่ได้เอวตาบ้านคุณเอาสูงเนาะก็ please ก่อนมาเอ็กซ์ชุดที่คุณเอาก่อสิบ้านนะบ้านนี้บอกลูกดีนะนะไม่ได้โฟนนะก็ติดต่อสับเปล่าที่อยู่อันนี้ที่อาปาซ่าดีบ้านนี้ก็เก็บบ้านนะว่าเดี๋ยวคุณอาลุชาไรลิมบอร์เนี่ยพุ่งสอดบ้านเนี่ยโอนนี่เดียวมาเล็กเคสก่อนเนี่ยบ้านไรนี่เนี่ยโอนนี่เดียวตอนนั้นน้าอาลุดาจวัลเลยพุ่งสูบไปนะเก่งใช่ไหมนะว่าแล้วตอนนั้นตอนเล็บันสวากับชนีเนปาลมาเอาหนุ่มกุมนุ่มจานุ่มก็รออาบัดเด็กที่เจ้าคุณเอปันีเนปาลีอื่นและอรุปาร์เรตันอะไรตัวก่อนหนึ่งวันนี้ตัวแบบก็สิ่งที่เดี๋ยวจะขึ้นปูนะอุ้นซะรออาบัดเด็กที่สนอก่อนหน่อยแล้วมาเจ้าก่อนหน่อยแต่ไม่เนี่ยไปเลยเลยมันจะสุดสุดก็เลยมันจะบอลหนูเดินไปฟอร์เรนมันเสร็จเลยมันจะไปบอลชิคกี้พายเลยเดี๋ยวเร็วโบกี้ก็ชิคกี้แต่เนี่ยเจนนี่เนี่ยเบ็กตี้ตัวมาบ่อยก็น้าวัยก็เนี่ยแต่เนี่ยราชสตร์บัตรบ่อยก็เด็กเห็นด้านเบ็กตี้ตัวมาก่อนหนูมาเรียกเนปาลมันบ่อยก็ที่อาภรณ์นามาซะเจนนี่จะราชเลยสมมติดีรูปันราชเลยการไปก่อนหนูปนเนาะอ่ะว่าอุมาชามิลล่าจีเจนนี่จะราชสตร์บัตรดูรูปแบบก่อนก็เด็กเห็นอันนี้นะเอกตามเดี๋ยวอ่ะตัวอุ้งซันมอว่าก็เลยจู่ๆสั่งก็โพสต์ที่ซึ่งไอ้น่ะยายรับปนิวเนี่ยเลยอันนั้นเมียร์ออดก็สั่งกันสั่งก็คิดซึ่งซะอันนู้นเด็ดๆนะมันสั่งก็คิดซึ่งซะแต่ว่าอันนี้ก็เลยปนิยูสั่งก็คิดซะยูปาร์ตี้ก็เอเล่บอร์ก้าวหน้าอันก็เลยบอกซึ่งแต่ละก็สุดท้ายโพสต์ปนิซีกุ้งก็มาเชื่อใจนะแต่ว่าอันนี้ก็เลยปนินั่นแต่นะแต่เมื่อก่อนเราไปพบปัญชามินสั่งก็โพสต์ที่เจ้าก็อาดาร์มามาเลยเจสันเคสก็เลยดูยูจีเอสเกมปาร์ตี้วันเดอร์สมมติตัวปนิถ้าเกิดเอสเกมก็ฟูลฟรัมปนิมาเลยถ้าเกิดนะลิซัมตอนมาเจสต์ก็อะไรก็ใช่นะบ้านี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 เอสต์วันต่อตอนนั้นเราจะพอนซามิงเลยอะไรอยู่ปัจจุบันสมัยมาเรนเนปาลก็อุมาซามิงก็เรนเฟรบินสกิมอลลี่อยู่เอาวันตัวตาวันก็สั่นอลลี่อยู่นะฮะที่ก็ปัดมาเบรดก็ว่าอะไรปนิพอวันซามิงเลยปนิมาเลยก็ตีเดรดมาอีกตั้มอินสปายเด็กเกี่ยวว่าเลยก่อนหนูบอกที่ทำมาดูเอตีรามรามาสั่นตัวทำเลยบ้านีระสัตย์เดชนะเกี่ยที่อันนี้ระดอสุดาจะที่ยูนิเวอร์ซิตี้เลยหนูแบกก็จะจ้าเอวตาอีสคูลเทียนนะไอ้นะเจ็ดตัวเจ็ดเดี๋ยวคุณอาร์กอนแบกก็ซับพอที่สปอร์ตสระจีมันพอสระมาแล้วมันมอนฟอร์นแต่มาเป็นอินสปายบอยก็จะใส่อันนั้นก็สัมพันธ์มีอะไรสับสนอรุณแมนซ์อินสปายรู้จักเล็กที่สุดนี่มาเป็นอินสปายบอยเราโฟติกิเซโก้ตอนที่สี่ก็ได้ที่ทีมนึงสมัครจีมันพอสระฟอร์ยูไอ้นะก็ที่รวยก็ที่รวยทั้งมาแล้วมาได้ถ้าสักวันอาจจะเปลี่ยนสมารวยได้ก็ที่ตอนยายเราสักแล้วมที่อาณาสนุนับไปวันนี้ที่อาลัยรออินเดียก่อนนับไปวันนี้อาเอร์ก่อนเองยานี่ตอนนั้นปอนด์รอมาเองนะมาอีกครั้งเดี๋ยวดูสิจิ๋วแต่ thank you so much มาเลยที่เดี๋ยวสอบปุ๊บก็จะนึกว่าสอบไปจานอะไรสิคิมสาวการอะไรที่เตยอยู่เจนี่พรอริลีทับไปมาที่คุณีดูเวลารู้คิกิก่อนเองแล้วก็ปัตตานุสักหนึ่งฮะจุดอาบัตุดาพอสมัยตอนว่าอะไรก็ที่อาคุณ family ไลน์ inform ก่อน family วันนั้นทุลุกคนสมมาเลยที่อันนี้รอมาก็สุดท้ายมาชุดเกี่ยวชุบันคุณอาตา family เลยท้าวนุ person ได้นะมาเลย family ไลน์ inform ก่อนชุบันแต่ที่นู่นไว้นะตัวมาเลยเอกตั้มตัวฟ้าเลยก็ตัวสุขุระวันนี้ก็มาเอกตั้มเดี๋ยวมา attack ไว้รอเมื่อท้าวก็ดูขี้ร้ายทั้วมาสุดชุบันนะเห็นมาเลยสุดนู่นอุทาระพอสเด็กแก่นะเด็กตัวบอลนู่นไว้เด็กที่มาตอนนั้นเวลาพอมาเลยตัวบอลนั้นสีรอก่อนรู้สุดนู่นโอ้นั่นวันนึงแบบก็ใช่นะอันนี้อรุณคุณอาจารย์บอกมาแล้วพูดเสียดีแล้วบอกลาก็สิคิมกุมนาลัยนะพูดเสียดีแล้ววิดีโอปนักก็แต่ก็เดลี่คุณอารุณมาแล้ววันนึงแบบก็ใช่นะครับคุณพี่ตารุษีไว้กี่วันนะพรอริการ์อาจารย์แกก็พรอริการ์คุณพี่ตารุษีนี่คุณพี่จะก่อนนู่นไปนะตอนเราไปเที่ยวเดลี่มาแล้วเราไปเที่ยวเราไปเที่ยวจ้าเราขอมาเนี่ยจ้ากันแม่สิริอาสวรรค์นะจ้ากันแม่สิริอาสกูจะมาทำอะไรกันกูจะมาด่าจิกเนี่ยเกี่ยวแอตติทูดอะไรกันที่มาแล้วตัวแบกก็เดียวนี่อ่ะบ๊อบไปนี่ตบไปชาร์จจุดบล็อกอะไรนี่ซะตบไปแล้วซาร่าอยู่ด้าคือเรื่องมโนจันประธานก่อนที่ก่อนนี้บอกว่าอาคโนกุเมโกกาวุท้าวโกโฟโลวีดีโอรูปประสบการณ์นู่นเดียวนะแต่ละปัจจุบันสมัยยูสิกิมการ์ดนี่ก็ตั้งคือตบไปแล้วอันนี้ก็ที่ร้านนี้ที่ปนิวใจอันนี้ก็ที่ปราตวายคือสตบไปร้านนี้ที่มาปนิเอาหนุนซะว่าเฮ้ยนะมอเอาที่นั่นนี่มาตาวิแต่ตัวมันสดจริงจริงนะมิตรอะไรนะมาเลยราชินีเตสโตบิดีมันได้นับปันได้ปันได้ดูเดนนะเห็นนะมันตัดปอดตัดเตสโตบิดีมันจะปอดเดนนะมันจะแบกที่ไล่ซัพพอร์ตกันในมันจะก็ตอนนี้เราไม่ทำงานสักแก่ตัวสไลด์นี่ที่มาซีอยู่ละจานละจานปนี่ไอ้ชั้นตอนที่ไปอาวุธตามะบริษัทที่เล็บนี่ราชินีมาดูแลเรื่องซะเห็นนะตอนนี้ดิสบริษัทชิปไม่หุ่นเชียวยึดที่พี่พัชโลอยู่ละกัดนาเลยอยู่ละสานุกัดนาเลยซีตอนนี้อะไรกี่ที่ราชินีมอร์ตอร์ฟ้าอะไรกี่ที่มอริเอโกคีจัสตุปนี่ลากอยู่อันไลน์นะคือสักอาการมีดินมาตอนนี้ก็ราชินีมาอุ่นปีชาร์
ที่อาบบอลก็ทิ้งจะมาเด็กก็ชินะบ้าบ้าบอลก็ทิ้งจะเด็กก็ชินะนะเจ็บปานอยู่นะสักสักตอนมาเยสไม่ลากซูบานเจ็บมาสังกัดที่คุณเองสมมติใช่นะซับปุ่นที่ก่อนซูมาตลอดเลยทำหน้าทำงานซะตัวดุนสุกเกอแคสต์ก็ดุนสุกเกอดอร์มาแมนุสเจสุกเกอก่อนใช่นะมาเล่ฟาร์กปาร์กนะแต่รำหน้าทำงานเนี่ยแมนเซลส์ always ซับปุ่นก่อนซูจำซูซอยก่อนซูอะไรกูรำมาตลอดกี่วิดีโออร์บานอสอะไรกูรำก่อนซูตอนนั้นที่สเตย์ราชินีไม่จานเลยบ้านเลยสิมอสังก์ก็ยังที่สเตย์สอยอยู่แต่เดี๋ยวอีกต่อไปรู้จักเดี๋ยวนู้นสักบ้านเลยเดี๋ยวได้สูตรอะไรจานนู้นใช่นะมาต่อว่าที่บ้านจ้าเรย์ลิมบอร์รี่แอปเดียก็มองกูเลยนะรู้บ้านนู้นนะสับปิดเนปาลีรู้ตัวโอ้ยนะเอ็นเนี่ยรู้บ้านนี่ต้าเนปาลีรู้เลยวันที่สิกิมาปานีเนปาลีพูดภาษาแต่เนปาลีเนี่ยพูดภาษาปานีแต่ที่สุดเนปาลีพูดเนี่ยที่สุดพูดซะเนี่ยแอปเดียมันจะทำเราก็สับปิดก็เลยเป็นน้อสูตรนู้นใช่นะอันนี้ก็ตัวมันก็มันเชื่ออันนี้ก็ตัวสูตรเนี่ยมันเชื่อที่อันนี้เราเด็กผู้หญิงที่บ้านใช่นะตัวบางการันอะไรก็ที่ดันผู้ชายเราจานุสที่อันนี้เราก็บ้านเราบ้านเนี่ยที่แก่ผู้ชายมันเชื่อรู้เอ๋บ้านเราบ้านเนี่ยเจ็บผู้ชายมันเชื่อมาเลยเด็กเห็นนะตัวบางการันเดี๋ยวได้สูตรเรามาที่จานุอะไรอันนี้อีกตอนไม่เดี๋ยวเก๋หมายถึงบ้านนุ่มนะมันเชื่อที่อันนี้เราอุทุลพุทุลบอกเลยซะมาเลยเดี๋ยวคุณอาจจะพูดเจ๊ปีนี้เรามีบ่อยเราแม้แต่ว่ามาเอ็ตรูน้ำซ้อมซ้อมเดี๋ยวพี่รามไม่นี่ต้าเดี๋ยวบอกกันเลยบอสเอกว่าไปสิสต์เล็กนูเรย์ซ่าเด็กนูเรย์ซ่าเดี๋ยวบาร์บอกนูเรย์ซ่าแต่สับไปจานละมาเจอลิซโซ่เจอร์ปีชาร์กอร์นมาเจอจานโอลาบันเซ่มาเจอสับไปแล้วเจอโกจิบัตตาอาถอดอนุบันเนจิคุณต่อก็เที่ยวปรารีว่าเอสพีโอนุ่นเดียวเอสพีเลนี่เดชบันอ๋อจูเอสพีเลนี่ฮานาอาปุ๊บปุ๊บจ้าดุนได้นะโกจิมาแต่เราเซ่ดูคลีร่าเซ่โกจิบัตตาพี่กันเด็กมาไล่ต่อยโกจิคิวแอตติจูดเอสโตมาตัวพี่ลาวน์น่าดีเนี่ยนะกุมสารโอร์น่าดีเนี่ยปนจาเอกรมุตซาลาวน์น่าดีเนี่ยปนจาก็ต้องไปเรื่อยๆกูดีเนี่ยลาวน์น่าดีเนี่ยวันนี้ที่สุดเลยสักแค่มาเลยน้าเลยปนจามุตซาเนี่ยอันนี้ซีร็อกเลยดีเนี่ยแบบเดียวปนจามุตซาลาวน์น่าดีตัวเลยสักตัวกอลบันเดียร์เวสต์เบียร์นู่นท่านี่เราบอกว่าที่ตัวจีโซมาจารุนท่านบันเลยดีเนี่ยแบบตัวน่ารู้มาเลยตัวลาวน์ดีเนี่ยไปเนี่ยนะที่แกสาวก็เที่ยวบอลนู่นแกบอกที่สุดก็หนูตัวเลยสักบอกสามีคุณอาจจะบอกได้ก็มันจะพูดได้อิโมสตันหรือจะแค่เต็มบังการเลยล่ะนี่สิ่งนี้มันได้ช็อกเลยอาศัยได้ไปเห็นเพราะเราแยกคำนั้นกันตัวมัน